জনাজার বাদে কেউ যুদি দোয়া করে, তে কইবা, "মদিনা শরীফ, মক্কা শরীফ দেখছি, তারা দোয়া করইন না।" আল্লার হাবিব সরকারে দু আলম রহমতুল্লিল আলামিনে ফরমাইন, তুমরার ভাই যুদি দুনিয়ার থাকি বিদায় নেয়গি, তুমরার ই ভাই লাগি তুমরা খাস করি দোয়া করো। তে আমরা জনাজার নমাজো দোয়া করি, কিতা দোয়া করি? বুলে, জনাজার নমাজও তো দোয়া। এক গুরুয়ে কইন, জনাজার নমাজ দোয়া। আমি কই, রে ভাই, নবীয়ে ফরমাইছইন খাস করি দোয়া করবার লাগি, তুমি জনাজার নমাজো ই মুর্দার লাগি কিতা দোয়া করলায়, আমারে বুঝাইয়া দেও চাইন। তে দোয়া কিতা? দোয়াত পড়ি, "আল্লাহুম্মাগফির লি হাইয়িনা ওয়া মাইয়িতিনা", অখান পড়ি নি না, না? "আল্লাহুম্মাগফির লি হাইয়িনা", দোয়া করিয়ার আল্লাহ, আমরা যারা হায়াতে বাকি আছি, অনো যারা হায়াতে বাকি আছি, আমরারে তুমি মাফ করি দেও। ওয়া মাইয়িতিনা, আমরারে যারা ছাড়িয়া কবরো গেছইনগি, তারারে মাফ করি দেও। ওয়া শাহিদিনা, আমরা যারা হাজির আছি, আমরারে মাফ করি দেও। ওয়া গাইবিনা, আমরার যারা বাড়িয়ে ঘরে রইছইন, ইনো আইয়া হাজির অইছইন না, তারারেও মাফ করি দেও। ওয়া সগীরিনা, আমরার বয়সে যারা ছোট, তারারেও মাফ করি দেও। ওয়া কাবীরিনা, বয়সে যারা বড়, তারারেও মাফ করি দেও। ওয়া যাকারিনা, আমরা বেটাইন্তরে মাফ করি দেও। ওয়া উনসানা, আমরার বাড়িত যেটা বেটিন রইছইন, তারেও মাফ করি দেও। আচ্ছা, কউক্কা চাইন, অউ অতজান খান যে পড়িলাম, এর মাঝে মুর্দার লাগি কুনু দোয়া আছে নি? খাস করি কুনু দোয়া অইছে নি? বুলে, কুনু দোয়া অইছে না। সগীরিনা, কাবীরিনা, যাকারিনা ওয়া উনসানা। এর বাদে কইরা, "আল্লাহুম্মা মান আহইয়াইতাহু মিন্না ফাআহইয়িহি আলাল ইসলাম।" আল্লাহ, যতদিন আমারে দুনিয়াত হায়াতে রাখো, ইসলামর উপরে আমার কদম খান সাবিত রাখিও। এর বাদে কিতা কইরা? কইন না, এর বাদে কিতা কইন? সগীরিনা ওয়া কাবীরিনা ওয়া যাকারিনা ওয়া উনসানা, আল্লাহুম্মা মান আহইয়াইতাহু মিন্না ফাআহইয়িহি আলাল ইসলাম, ওয়া মান তাওয়াফফাইতাহু মিন্না ফাতাওয়াফফাহু আলাল ঈমান। এর বাদে কইরা, আল্লাহ, যেদিন মউত দিবায়, আমারে ঈমানর সাথে মউত দিও। কউক্কা সুবহানাল্লাহ। আস্তা দোয়ার মাঝে কুনু দোয়া আছে নি ই মুর্দার লাগি? মুটেও নাই। যার কারণে আল্লার গেছে চাইলে আল্লাহ বড় খুশ অইন, আল্লার গেছে না চাইলে আল্লাহ বড় বেজার অইন। বন্দার লাগি যুদি জনাজার বাদে আপনারা আত তুলিয়া দোয়া করিয়া আল্লার গেছ থাকি বন্দারে ছুটাইয়া দিলাইতা পারইন, আপনারার লাভ আছে নি না ক্ষতি আছে? লাভ আছে। এক ভাই, এক মুমিন ভাইরে আপনে ছুটাইয়া দিলাইলা, তারে আল্লার গেছে দোয়া করিয়া যুদি ছুটাইয়া দিলাইতা পারইন, তারও তকদির খুলি গেল। আর আপনার দোয়ার কারণে এক মুমিনরে আল্লায় মাফ করিয়া দিলাইবা। কউক্কা সুবহানাল্লাহ।